বাবা গো, কোন জাগাত মাইর মারছে রে, শালা যেটার জন্মা ওইটাকে করে দিল অকর্মা রে বাবা। বেটাগুলো উঠছে না, উঠে নেই ইমান। শালার এত বড় বিড়ির মতো কাই ফেলে দিছি রে। মানুষ নে অমানুষ। শালার। সব কাজত লাগিয়ে পড়ে, এক সময় কাজত লাগিয়ে দিয়ে। যাং, বেটাগুলো উঠছে না, উঠে নেই ঘুম থেকে, দেখাং যে ধান কাটার দিনও পড়ছে। ও মা! এলে তো কামাইতে যাওয়া নাই, মোরে কামাইতে যাওয়া হবে। ও, মুই কামাইত গেলুম। ওই বাকি 2 টাকা এক জমা করে হাত দিয়ে পাঠাস। মুই গেলুম বল কামাইত। 12টা বোধহয় গেছে কামাই। এই অমানুষ দুটো বোধহয় এলা উঠে নেই। মুই হরিসভা করিয়ে কুত্তি কুত্তি বেড়িয়ে আসলুম। এই অমানুষ দুটো এলা বোধহয় ঘুম থেকে উঠে নেই বোধহয়। এ দুটো ডেকা ছাড়া তো উঠিন নয়। একটা আসে রাতে 3টে, একটা আসে রাতে 12টা। এ কি কবু? তিনটে বেটা জ্বালাত পড়িয়ে মোর জীবন শেষ। কিরে মানুষের ঘর উঠিন নন? কুত্তিকার মানসি কুত্তি গেছে। দাদা যে বলে এক ধান কাটিল। বেটা মোর ওই যে, এই দুটো মোর কুলেঙ্গার। এই দুটো জন্ম দিয়ে কোনো লাভ হয়নি মোর। কইছুং না, এটা বলে উঠে নাই। এলে উঠিন নয় রে। শালার। উঠো রে। রে, উঠি নন। একজনের উপরে একজন আরো গাও। ঠ্যাং তুলিয়ে থাকছে। শালার। উঠি নন। শালার অমানুষ এগুলা। উঠো। উঠিস। কি এত, এত হলে কি করবো? এত সকালে উঠি কি করবো? দাদা গেছে ধান কাটির। জলদি ধান কাটির যা। আর এটা কিছু কবার নং মুই। ওই জন্য বউক কইছং যে এই যে ছোয়া নেওয়ার দরকার নাই। এই শেষ ছোয়াটা মোর সব থেকে বেশি অপদার্থ হইছে। মজারও জুড়ে হইছে মোর এই শেষের ছোয়াটা। শালা। তুই যা। এখন ধান কাটির গেছে, খাবার ধরি যা। যাং, খেয়া দেয়া যাং। এই সকাল সকাল এদিকে খেয়া চালার ভাল লাগে না। কি শুরু করছি। কি করে? ইস, লেট্রিনও ধরছি। বিড়ি তো নাই। গরম বিড়ি ছাড়া তো লেট্রিন হবার নাই। দেখো, বাবার বাড়ি বিড়ি আছে না নাই? সিগারেটের প্যাকেট কাই থুইছি এডি কোনা? কাই আরো সিগারেট খায়? শালার বিড়ি। কি করে? এরা ভাবছে সিগারেট, বিড়ি তো মোটা কুড়ি যে কাকা বোধহয় খাইছে রাস্তা, ফেলে দিছে খায়া, বলে কুড়ি এনে ভরে থুইছে। কি করা যাবে আজকের দিনটি? বিড়ি মোটা দিয়ে চলা হবে। এই যে শালা বোধহয় বিড়ি না খাইছে রে। কোন পাক থেকে বিড়ি গন্ধ হচ্ছে রে? লেট্রিন থেকে বিড়ি গন্ধ হচ্ছে। কারে? লেট্রিন কায়? এই বিড়ি, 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 লেট্রিন কায় রে? লেট্রিন বিড়ি খাবে? লেট্রিন কায় বিড়ি খায়? মুই খাং নাই। তুই খালি মুখ দূর। কামাই না মানে তুই, তোর দুই ভাই চলে গেছে কামাই, তুই এটা বসিয়ে, তুই এটা বিড়ি খাবো, তুই লেট্রিন বসিয়ে। এই টুকু, এই, শোন, শোন, শোন। তোর দুই ভাই ধান কাটার গেছে, একজন খাবার ধরে গেছে। তুই ভাত খাইয়া এলাই যা কামাই। তোর কাছে আর দ্বিতীয়বার এই কথাটা কওয়া না হয় বাড়িত। হ্যাঁ, যাং, খায়া দেয়া যাং। বাল যাইম কাম। কি করে? খায়া দেয়া যে দিন, রাতি তুমি 10টা 11টার সময়, ওই মোক কতক্ষণ থেকে ফোন করে দিতে উঠতে, মোর যাওয়া খাই সময় পার হয়ে গেছে এমনি। বাল যাইম কাম। উঠাইয়ে না। এ হ্যালো, এ যাওয়া দেখছো? মালটা আনছি না, না আনে? ইস, আমার তাড়াতাড়ি আনো, আমি যাওয়া লাগছে। হ্যাঁ, ঠিক আছে। হ্যাঁ। একটা দিয়ে খাই জ্বালা। ইস, তুই ফোন কেন আনবি লাইনি? মুই ফোন আনছি, আমার উইয়ে হচ্ছে বৌদি ভারুয়া, উইয়ে বৌদি কাছে ভাত দিবি খাইয়া তখন দিয়ে আসবি উইয়ে। ইস। তুই বাচ্চা দেখলে তোর নিচে আজি করা হবার নাই। র, মুই ফোন করুম, র। হ্যালো, টুকু। ওই, ফ্লাক আর কি চাকনা আনিস তো? হ্যাঁ, হ্যাঁ। হ্যাঁ, আনিস। এই যে আমরা রেডি আছি, আয়। কতক্ষণ লাগবে, পুষ্কর, কতক্ষণ লাগবে? হ্যাঁ, কতক্ষণ লাগবে? এই রেডি আছে, 5 মিনিট। আসি গো। হ্যাঁ, আয়, সব করি আয়। কি রে, গিলাস কই? চাকনা কই? তুই কিসের মুই এর সদায় সদায় ফেসা পাইছে নাকি? ওই বালছিরে কয়। সদায় সদায় মুই এর মোটাই নাই পুষি পাতি। মুই আর মাল। এ বাল রে, একদিনও পুষিও দেয় না, গিলেসও আনে না, চাকনাও আনে না। হয়েছে, কি হয়েছে, হয়েছে? মাল হলো, অমনি খামো। এই পুডিং ছাড়া কি মাল খাওয়া যাবে? কি বালের মাল লই আছিস? পুডিং ছাড়া মাল খাবার না ভাই। ওই পুডিং ছাড়া খাইস দেখি তো ওই যে বডি ওই এমন হইছে। দুদিন পরে না দেখ পড়ে যাইস। আমরা আঙ্গুর দিয়ে খাওয়া বডি এলে, হ্যাঁ? দেখ। মার, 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 মার। বন্ধু, তোর তো নিজে হয় নাই রে, আর এখন মাগলে কয়। বন্ধু, মোর নিজে হয় নাই রে। সেই নিজে হইছে রে। তোর বাবু কাছে কইয়া কালকে তোর বিয়ে দেবো। বন্ধু, হ্যাঁ। না বন্ধু, মোর বাবা আজকে বাড়িতে বিয়ে করে দিতে তোর বাপ কথা শুনবে না, মানে মুই তো একটা দেওয়ানি মানুষ না। এখানে টানাতে বান্ধি থুয়ে যাই। বাদ দে রে, আজি না বান্ধি, আর কালি বান্ধবো, বাদ দে। আরে বান্ধি থুয়ে যাই, আর একটা তো আলসিয়ে। সকাল থেকে ওই যে বিড়ি যায়, কোনো খবর নাই কামাই গেছে। তো এখানে টানাতে বান্ধি থুয়ে যাই। বাদ দে, কালি বান্ধবো, সকাল সুকেল কালি আসমু। সকাল সুকেল? চল। তো চল, চল, চল। খুব ফোন আসছে রে, যা। ফোন আসছে। ভাই, কি? রোদে থেকে আসলাম না, অল্প জিরি সেটিয়া, তারপর খাওয়া দাওয়া করি। ফোন আসছে মোক। বলে জিরিয়ে খায়। আরে জিরিয়ে খাওয়া খায়, গরমত থেকে আসলাম না, রোদের থেকে। বন্ধু, আজকে তোর বিয়ের ব্যাপারটা না, মুই সিরিল কুড়িয়ে বাড়ি যাই। না বন্ধু, তোর বাবা দাঙাই। এই দিনে বাবা, এই দিনে দাদা। হ্যাঁ? বন্ধু, ওই দেখ তোর বাবা তুই বসি আছে। ধুর, থাকে না। কোন বালের বাবা রে? কোন? এই দিনের বাবা, এই দিনের দাদা। এটির থেকে থাকা ভাল, মুই পালাং, দাং খাইবি খাই। বন্ধু, মুই দাং রে। ওই বন্ধু, কোথায় যায়? যাই। আয় বেটা, আয়, আয়। তোক করুং মুই কামাইর কথা, তুই কামাই করা বাদ দিয়ে ভাত খাইয়া পালাছিস। এলা ফির কোন একটা ওই যে লাং চাকরা করিয়া দিনের বেলা মাল খাইয়া বাড়ি যাচ্ছি। আয়, আয় বেটা। বন্ধু, তোর ওইটা ভাই। রে? কাকা, নমস্কার। বাবা, নমস্কার। খাইছি মদ, ফির আসি আর দেয় নমস্কার। কাকা, তোমার সাথে এই বোঝাপড়াটা আজি ফাইনাল করি মুই যাই মারি দেখি। ইয়ার বিয়ার ব্যাপারটা, তোমার তো বিয়া দিবার লাগছে না, ডাক। বিয়া তো দিতে হবে। জারুয়ে যাই, তোক মুই কলুম ভাত খেয়ে যা, তুই ধান কাটি। হ্যাঁ? তুই গেছিস ওই যে মাল খাবা? না বাবা, মুই মদ খাং নাই। এত ধরেছে উয়ে বির করেছে, তুই বিয়ের কথা। তো কায়দা রে চেংড়ি রে, মানুষের বেটি বেটি হইছে? পালে আনিম চেংড়ি। পালে আনবু, তো লজ্জা না লাগে না? কি রে দাদা, আমরা দুই ভাইয়ে কামাই করে উঠি না ভাই, এ বেশ সুন্দর দিন দুপুরে আসি মাল খেয়ে নটঙ্গি মেরে দিচ্ছে না? আরে কত লুচ্চামি করে করুক না করুক, যেদিন ধরমু না, কমর সাথে মারমু, চোদন পায় নাই, মানুষ চিনে নাই না, করুক কত লুচ্চামি করে, করুক। আরে ওইটা তো ঠিকই আছে, দেখ মাল খেয়ে এসে বাপ বিয়ের কথা কওয়া লাগছে না? আরে অল্প ধৈর্য ধর না, অল্প ধৈর্য ধর, করুক কি করে করুক, অল্প ধৈর্য ধর। দেখ, কি হয়েছে হয়েছে, তুই মোর বাবা হইস, বলে কথা তো কওয়া না যায়। ওই যে মোর বন্ধু ধরি, তোমার বন্ধুই কইল, ও তুই একে বিয়ে দেওয়াই গেছে। তাহলে কিন্তু মুই বাড়িত খাওয়া দাওয়া বন্ধ করে দিই। তুই ভাত না খেলে তো আমার বাল কাটা গেল। যা, আর তুই বিয়ে তোর বিয়েও দিবে না, কোনো বাল হবে না, তোর বন্ধু ধরে তুই যা এর থেকে। বিয়ে মারা তো কাজ থাকবে, যা, আর তুই যা, অসভ্য চাকরা। নোয়া, কি গলু, কি গলু? বিয়ে দিবেন না মোক? দিবেন না। কি কইস তুই? কি গলু? তুই কি কইস? তুই কি কইস? তুই কি কইস? দুই কথা কইস, দাঁতে চাপা মারি দিব একদম। আরে তোর কি হইছে? দাঁত চাপা মারি দিব একদম, ধর। আরে কি হইছে? ধরো, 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 ধরো। দিন দুপুরে মাল খাই আসি, বিয়ে, বিয়ে না? বিয়ে তখন। এ বালার মাল খাইলাম, নিজেরাই গাড়ি কিনতে পারে, কি বলে তো? এটি বেশি ক্ষণ থাকলে পিঠে বস্তা টস্তা দুই চারটে পড়ি, তা ভাগাই গেল। দিন দুপুরে মাল খাই আসি, বাপের আগত ক্যাসাল করতেছে। চল, চল। তোমরা দুজন কোন চেয়ারের বাল রে, মুখ ডাঙিয়ে সরো। আমরা কোন চেয়ারের বাল না? চল, খেলা দেখা। খেলা হবে আজ। আরে বাপ। ও, কোন বার বাইছে রে, শালা সেটার জন্মাল গেলে করে দিল, কর বারে বাবা। ইস, শালা বাবু মারলি বোধহয় রে। আর খাবো না। আর খাবার না। আর খাবো না।